인증샷. 홍준표 대통령! 홍준표 대통령! 홍준표 대통령! 홍준표 대통령! 홍준표 대통령! 의정부 지역 내빈을 잠깐 소개해드리도록 하겠습니다. 국민의힘 의정부 당원협의회 김동근 위원장님이십니다. 큰 박수로 환영해 주시기 바랍니다. 의정부을 당원협의회 이형섭 위원장님이십니다. 우리 의정부 시의회의 시의원들을 일괄적으로 소개해드리도록 하겠습니다. 네, 의정부 시의회 부부의 운영위원장 조금석, 자치행정위원장 박순자, 도시건설위원장 김현주, 그리고 이모석 시의원 일괄 소개해드리도록 하겠습니다. 큰 박수로 환영해주시기 바랍니다. 네, 우리 예비후보님의 대한민국의 G7 선진국 시대 희망의 나라로 정권 교체를 통해 부정부패 깨끗이 성취하겠다는 홍준표 예비후보님과 간담회를 지금부터 시작하도록 하겠습니다. 네, 큰 박수로 환영해 주시기 바랍니다. 네. 8월 중순까지는 정권 교체의 유일한 대안이 윤석열 후보였습니다. 그런데 경선이 시작되고 난 뒤에 윤 후보의 역량, 도덕성, 전부 국민적 평가가 본격적으로 시작되고 난 뒤부터 추석 2주 전부터 판이 좀 바뀌었습니다. 제가 1등으로 올라서고 줄곧 각종 여론조사에서도 지금 현재 계속이 되고 있습니다. 오늘 MBS 4대 여론기관의 합동조사에서도 이재명 후보를 이기는 사람은 홍준표밖에 없다는 발표가 얼마 전까지 바로 1시간 전에 발표가 됐습니다. MBS 여론조사 리얼미터 조사처럼 이게 응답하는 계층이 ARS가 아니고 그게 이제 뭐 5% 내외 ARS가 아니고 거기는 20% 이상 전화 면접 여론조사입니다. 그래서 가장 정확도가 높다는 여론조사인데 어제 또 ARS 조사에서도 보니까 이재명 지사를 12% 이상 앞선다고 나와 있고 오늘 또 MBS의 여론조사에서는 윤 후보는 지고 홍준표만이 이긴다고 여론조사를 또 발표를 했습니다. 그렇게 이제 판도가 바뀌는 것이 정치판은 이게 순식간입니다. 순식간에 이게 판도가 바뀌는 게 옛날에는 이 판도가 바뀌려면 굉장히 오래 걸렸어요. 그런데 요즘은 SNS 발달로 판도가 바뀌는 게 순식간입니다. 순식간에 바뀌고 그 사이에 각종 설화로 문제가 되니까 판이 좀 급격히 바뀌었고 그것이 지금 계속되고 있습니다. 특히
우리 당이 그 당시에 얼마나 힘들게 모으려고 했던 2030 세력들이 호남을 비롯해서 전국적으로 홍준표 지지가 지금 어떤 여론조사는 50%가 넘었습니다. 그만큼 젊은 층에서 압도적으로 지지하는 후보가 우리 당 출신으로서는 제가 아마 처음일 겁니다. 그만큼 젊은 층에서 압도적인 지지세를 모을 수 있는 것은 젊은 세대들이 꿈과 희망을 잃어버렸기 때문입니다. 그 꿈과 희망을 홍준표를 통해서 찾아야 되겠다는 그것 때문에 2030 세대들 요즘 4050까지 이제 홍준표 쪽으로 오고 있고 최근에 정말 민주당에서 정권제 창출한다고 이재명 후보를 선택을 해가지고 지금 하고 있는데 제가 보기에는 저희들로서는 절호의 기회가 아닌가 그런 생각을 저는 합니다. 이재명 후보는 싸움꾼에 또 포퓰리스트에 거기다가 대장동 비리뿐만 아니라 경기도의 개발 비리가 지금 7곳이 더 있다고 지금 언론에 나오고 있습니다. 그래서 대선에 우리가 정권 교체할 수 있는 절호의 찬스가 아닌가 맞습니다. 저는 그런 생각을 하게 됩니다. 제가 요즘 야권에서 1등으로 올라서게 된 가장 큰 이유 중에 하나가 젊은 세대 지지뿐만 아니라 흠이 없다는 겁니다. 본선에 가면 이재명 그 후보는 저게 비리 덩어리에다가 참 말이 많죠. 형수한테 쌍욕한 것도 있고 가족 문제도 있고 또 본인이 또 뭐 여배우하고 또 뭐 그것도 있지 않습니까? 그래서 저는 그에 비하면 아무것도 없거든요. 저희 뭐 장모 비리도 없고 제 가족 비리도 없고 홍준표 비리도 없고 저한테 이제 시비 걸 것도 없어요. 그래서 대선 치르기가 우리 당 동료들이 굉장히 편할 겁니다. 지난 탄핵 대선 때는 한번 생각해 보십시오. 당은 망했지, 당 지지율 4%빼야 안 되지, 우리 망한 정당에서 왜 대통령 후보를 냈나고 비난을 수도권에 얼마나 받았습니까? 그런데 지금 당도 정상화돼서 우리가 민주당보다 지지율이 높아요. 거기다 정권교체 열망도 있죠. 그 사이에 소상공인 자영업자들이 코로나 핑계로 얼마나 핍박을 받고 지금 아사직전까지 가버렸는데 이걸 살리려면 정권을 바꿔야죠. 그래서 저는 뭐 그런 생각을 합니다. 우리가 정권을 바꿀 절호의 찬스가 왔다. 그 중에서 가장 우리가 청신으로 생각하는 것이 그 사이 우리를 지지하지 않고 민주당에 있었던 2030 세대들이 모두 홍준표한테 지금 모이고 있다. 그리고 두 번째, 호남이 지금 홍준표한테 모인다. 여태 우리 호남 득표율은 보수진영 후보, 우리 당 후보 득표율은 한 자리 숫자였어요. 그런데 지금은 어느 여론조사를 보면 호남의 득표율이 이재명하고 맞붙어도 제가 30%대를 넘어가는 그런 득표율도 있습니다. 그것은 제가 간단하게 말씀드리면 제 처가가 전라북도 부안입니다. 그래서 호남에 가면 전국의 사위, 호남의 사위라고 합니다. 여러분 그 20대 총선인가 보면 안철수 대표가 부산 사람인데 부인이 순천입니다. 그래서 20대 총선 때 안철수 대표가 호남에서 석권을 한 일이 있어요. 그거는 민주당은 싫고
호남사에 찍자 그런 분위기가 있었는데 지금 호남에서는 그 분위기가 팽배합니다. 그래서 제가 대선 나가면 2030이 우리를 적극적으로 밀고 4050이 따라오고 그리고 6070 그 어르신 세대들이 우리 당에 올 수밖에 없고 또 호남에서도 20% 이상 득표를 한다면 정권 교체가 아주 수월하게 될 것이다. 그렇게 저는 봅니다. 지금도 그 방향으로 가고 있고요. 그래서 당원 동지들에게 오늘 호소를 드리고자 하는 것은 홍준표를 믿고 따라주면 정말로 지지해주면 이번에 반드시 정권 교체를 할 수가 있다. 상대 후보가 이제 이재명 후보로 확정이 되어 있기 때문에 이재명 후보하고 저는 극명하게 좀 대비가 됩니다. 우선 저는 이재명 후보에 비해서 깨끗하죠. 흠잡을 게 없죠. 두 번째 이재명 후보가 싸움꾼이죠. 그렇죠. 근데 둘이 붙으면 싸움은 제가 더 잘합니다. 그런 것들요 싸움은 제가 한수위입니다. 지금 우리 당내 토론이라서 내가 토론에 나가서 어차피 이분들 다 데리고 나가야 하기 때문에 살살합니다. 근데 이재명하고 싸우면 우선 내가 한수위죠. 싸움도 전력도 그리고 머리도 제가 낫죠. 그리고 정책도 낫고 세상 보는 눈도 제가 밝고 정치력도 제가 낫고 또 얼굴도 제가 좀 많이 낫습니다. 난 이재명 후보 보고 느끼는 것이 분노 조절 장애가 있다. 저 사람은 뭔가 참지를 못해요. 나는 이낙연 후보가 될까 싶어서 굉장히 걱정을 처음에 많이 했어요. 근데 이낙연 후보는 차분하고 그 사람은 흠집이 없어요. 공격할 게 없어요. 근데 이재명 후보는 토론 나오고 한 번만 탁 건드리면 탁 치고 오르거든. 그때 잡으면 되니까. 그래서 이번에 꼭 정권을 도로 찾아오도록 하겠습니다. 하고 우리 당원 동지 여러분들이 특히 이제 경기 북부는 이 접촉 지역이 많습니다. 접촉 지역. 지금 북핵 사태로 아마 다음 정권이 되면 김정은이가 그냥 있지 않을 겁니다. 그럼 북핵 사태 이 대처를 해 나가려면 문 대통령처럼 북에 굴신거려 갖고는 대처가 안 됩니다. 홍준표가 나가야지 김정은이 제압하고 북 제압하고 북핵 문제도 깔끔히 해결을 해서 경기 북부 지역의 분들이 안보 불안이 없도록 그거는 홍준표만이 할 수 있을 겁니다. 다른 사람들은 겁이 많아서 그건 못해요. 대통령 하려면 배짱이 있어야 되고 강단이 있어야 되고 결기가 있어야 되고 붙으면 밀리지 않아야 돼요. 미국하고도 마찬가지예요. 일본하고도 마찬가지예요. 제가 나가야 5년 만에 정권 교체를 할 수 있을 겁니다. 저는 확신하고 그 준비를 지난 4년간 철저히 했습니다. 대통령으로서 대한민국을 어떻게 만들고 우리 청년들에게 꿈과 희망을 어떻게 찾아주고 그리고 장년과 노년 계신 분들에게 여유와 안락을 줄 수 있는 풍요로운 대한민국을 어떻게 만들 것인지 저는 4년 전부터 준비하고 준비를 했습니다. 앞으로 꼭 정권을 찾아오도록 하겠습니다. 후보가 선출되더라도 4개월간 전쟁을 치러야 돼요. 상대 후보. 그럼 4개월 동안 흠집 있는 후보, 각종 비리로 좀 연루되어 있는 후보 나오면
문재인 대통령하고 이재명 총리 민주당이 그냥 둘 것 같습니까? 그거 대선 치르기 어려울 겁니다. 그래서 국민들이 지금 여론이 판도가 바뀌고 당원들만 지금 이제 따라오는 속도가 좀 늦기 때문에 각 당협에 돌아다니면서 이렇게 호소를 하는 겁니다. 제가 나가면 반드시 이깁니다. 그리고 정권 찾아오고 경기 북부에 계시는 우리 주민들이, 국민들이 안보 불안이 홍준표가 대통령이 되어야지 그게 없습니다. 약속드립니다. 감사합니다. 네, 고맙습니다. 잠깐 혹시 궁금한 사항 우리 신당원들 계시면 질문을 좀 받을까요? 네. 네. 아, 네네. 네, 우리 제일 젊은 청년입니다. 네. 네, 저는 경기도 의정부시의 대학생위원장 김동수라고 합니다. 일단은 4강 올라가신 거 굉장히 축하드립니다. 지금 민주당에서 완전히 정치 깡패가 아닌 정치 조폭을 뽑아놨어요. 그런 부분에 있어서 홍준표 후보님과 약간 강단이 쓰신 분이 이재명을 완전히 제압을 넘어서 박살내야 된다고 생각을 합니다. 저는 2030 세대들이 문재인 정부 5년 동안 아주 처참하게 박살났습니다. 그렇습니다. 이 청년들 조립해줄 자신 있으십니까? 청년들이 우선 졸업을 해도 일자리가 없어요. 그리고 결혼을 하려고 해도 집값이 너무 폭등을 했습니다. 희망이 없습니다. 그래서 청년들에게 꿈과 희망을 찾아주는 나라를 만들겠다고 저는 생각을 합니다. 저희들이 청년 시절에는 나라가 팽창하던 시절이었어요. 나라가. 그렇게 하다 보니까 청년들이 각종 일자리가 그리 많았어요. 이렇게 해외도 있었고 국내에도 있었고. 그런데 지금 어느 정도 팽창 수준이 이제 줄어들면서 청년들이 이제 꿈이 사라지기 시작했는데 문재인 정부 들어와서 훨씬 그게 강도가 세져져 버렸어요. 일자리가 없어져 버렸습니다. 그래서 이런 부분을 제가 철저하게 준비를 해놨습니다. 그거 이야기하려면 1시간이 또 더 걸려요. 그래서 법률대로 안 믿고 우리 젊은 세대들 그리고 장년 세대들이 믿어주면 제가 5년 동안 대통령 하면서 나라를 반듯하게 만들고 선진국 시대의 기초를 내가 딱 닦아놓고 내가 후배들을 갖다가 내가 그런 이야기를 합니다. 요즘 경선을 같이 하면서 그냥 대통령만 하고 나가는 게 아니고 우리가 계속 집권할 수 있도록 차세대 경쟁 주자들을 내각과 당에 골고루 포진시켜가지고 서로 경쟁하게 할 겁니다. 정당한 경쟁 구도를 만들어가지고 우리가 최소한 계속 집권할 수 있는 발판을 만들어 놓고 국민들을 괴롭히지는 않을 겁니다. 국민들을 편안하게 하겠습니다. 잘하겠습니다. 네. 네. 저 이데일리 정재용 기자인데요. 네. 저기 의원님 북부 오셨으니까 아까 처음에 안보 불안에 대해서 말씀 많이 하셨거든요. 근데 이제 지역 주민들 같은 경우에는 그동안 뭐 군사시설 보호구역 뭐 이런 것들 때문에 너무 지역이 소외되어 있는, 그래서 이 지역에서 최근에도 그렇고 뭐 분도를 해야 된다 이런 얘기들이 많이 있거든요. 경기 북부 지역 분도라든지 아니면 뭔가 북부를 위한 특별한 대안이 있으신지. 저는 분도라기보다도 2024년도 총선을 앞두고 대국민 공약을 하려고 하는 것이 도를 없애려고 합니다. 우리가 이게 도를 만드는 게 한 100년 됐습니다. 그런데 지금은 옛날하고 달라가지고 기초, 광역, 국가 이 3단계로 하니까 이게 너무 행정 낭비가 심하고 이게 잘못됐어요. 그래서 도를 없애버리고
지방자치단체하고 국가하고 2단계로 바꾸려고 합니다. 2024년도. 그렇게 되면 기초광역위원들은 지방위원으로 통합을 하고 지방위원으로 통합을 해서 정당하게 국회의원처럼 세비를 주는 거예요. 보좌관도 주는 거예요. 그리고 국회의원은 나라 일하고 그 다음에 지방위원들은 이게 자기 지방의 일을 하는 겁니다. 그렇게 하면서 경기도 같은 경우에는 인근 자치단체를 전부 통합을 하는 게 어떠냐. 전국을 한 40개로 만들어 보자. 40개 지방자치단체로. 그렇게 만들면 이제 도가 없어질 뿌리는 거죠. 그러면 공무원 수가 대폭 줄어듭니다. 통폐합을 해야 되니까. 그래서 지금 보면 전국에서 없어질 그런 시군들이 굉장히 많아요. 그렇게 하지 말고 전부 인근 시군끼리 전부 통합을 해서 자치단체를 하나로 만들고 도는 없애버리자. 제가 도지사를 2번 해봤는데 도가 이제는 필요가 없어요. 도가 필요 없어요. 경기도 같은 경우에도 이게 몇 개로 쪼개질지 모르지만은 경기남도, 경기북도 이런 식으로 도가 통화하는 게 아니고 인근 시군을 전부 합쳐가지고 하나의 자치단체로 만들고 그걸 이제 경기도는 몇 개로 해야 할지 그거는 우리가 시뮬레이션을 해봐야 됩니다. 그래서 제가 생각하는 거는 전국을 한 40개 정도로 그렇게 해가지고 지방 대개혁을 하자. 지방자치제도를 대개혁을 하자. 그렇게 함으로써 지방위원들 격상하고 그 지방위원은 지방일, 국회의원은 나라일 딱 그런 식으로 정리하는 게 맞겠다. 그런 생각입니다. 북도를 위해서 따로 하는 것보다도 북도에도 인근 시군을 전부 통폐합해서 그걸 갖다가 자치단체 그렇게 만들면 국가하고 딱 2단계로 해버리면 훨씬 이게 행정 절차가 간단해지고 공무원 수가 그리 많이 필요 없어요. 예. 좋습니다. 예. 후보님이 이제 대선 때 경기 북부 지역에 이제 많은 규제를 완화할 필요가 있다라고 말씀을 하셨었는데요. 올해도 그 고객 유효한지. 그게 경기 북부 지역이 완화되려면 군사보호 시설이 많고 그런 문제거든요. 군사보호 시설이 완화가 되려면 제일 중요한 게 안보가 튼튼해야 됩니다. 안보가 튼튼해야 됩니다. 지금 안보를 이렇게 풀어놔놓고 사실 그렇지 않습니까? 문재인 대통령 들어와가지고 남북 군사 합의서 그 9.19 합의를 해가지고 우리 쪽은 그게 GP 폭파해버리고 모든 걸 다 해체해버리고 거기다가 지뢰도 없애갖고 고속도로로 만들어줘 버리는데 북은 아무것도 하지 않았어요. 그래 안보를 해체해버리니까 더 문제가 세죠. 그래서 안보가 튼튼하게 돼버리면 군사 비밀 구역 해제하는 게 훨씬 좋아지죠. 그거는 내가 약속대로 하겠습니다. 네. 네, 진심으로 감사드립니다. 오늘 질문을 굉장히 많이 해주셨는데 잠깐 소개 한번 해드리도록 하겠습니다. 우리 이현주 국회의원님께서 이번에 우리 홍준표 예비후보님하고 같이 선대 공동위원장으로 이번에 다시 영입하셨는데요. 크게 한번 박수 쳐주시면 네, 함께 진행해주신 우리 홍준표 예비후보님 진심으로 감사드리고요. 오늘 발품 일정 다 뒤로하고 우리 책임 핵심 당원님들 함께해 주셔서 진심으로 감사드립니다. 식사 시간이 너무 많이 지나서요. 이것으로 의정부 각을 정책 간담회는 모두 마치도록 하겠습니다. 고맙습니다. 감사합니다. 오만 방조하시네. 세상에 방에 들어온 지 3개월밖에 안 된 사람이 어떻게 그런 오만 방자한 말이야. 뭐 위장당원이 많다. 온갖 소리 다 할 때도 내 말을 안 했어요. 그냥 철이 없어 그러니 이거는 오만 방자하기 이럴 데가 없지. 내일 내 1대1 토론할 때 그냥 안 둘 거야.
여태는 검찰 후배고 아직도 저게 공중에 떠 있어가지고 정치를 모른다, 세상 물정을 모른다 그 생각을 했는데 어제 발언한 거 보면은 그 용서할 수 없는. 아마 내일 내가 1대1 토론 때 공격을 하면 당원들이 내 양해할 거라고 봅니다. 여태 내 당원 의식에서 제대로 내 물어보질 않았어요. 근데 내일은 달라요. 내일 아마 MBC에서 할 거예요. 그거는 철이 없어도 그 철딱선이 없이 어째 공부야. 이 당을 괴멸시키려고 한 사람이 누구야? 문재인하고 짜고. 그 발언에 대해서 윤리 회부가 필요하다고 보시는지 왜 그런 말을 하셨다는 그거가 철딱선이 없이 한 말인데 말이죠. 그러면요 현실성이 없다고 비판했는데 그거에 대한 생각 현실성이 있는지 없는지 그건 나중에 보면 될 거 아니에요.